อาชีพอะไรก็ตามแต่ ถ้าคุณไม่ถนัดมัน หรือคุณไม่อยากทำมัน แต่วันหนึ่งที่คุณต้องทำ สิ่งแรกที่คุณจะต้องทำคือ คุณต้องมีความศรัทธา ศรัทธาในสิ่งที่คุณกำลังจะทำ ความศรัทธาในอาชีพตัวเอง เมื่อไหร่ที่คุณศรัทธามัน มันจะตอบโจทย์คุณเอง ฝากบอกผู้ใดเด้อ มาทำคอนเทนต์อยู่เมืองนอกว่าลำบาก ขอขัดแย้งเด้อ คุณทำคอนเทนต์แบบนั้น คุณทำโตลำบากเอง มิฉะนั้นแล้วอย่าเหมารวม มาดามเมียฝรั่งที่มาอยู่เมืองนอก เขามีความสุขก็มี คุณภาพชีวิตมันดีกว่าอยู่เมืองไทย หาเงินหาทอง การงาน การศึกษา การเป็นอยู่ มันดีกว่าอยู่เมืองไทย 100 เปอร์เซ็นต์แน่นอน ผู้ใดทำโตให้ลำบาก มันก็ลำบาก ไผทำโตให้มีความสุขก็มีความสุข เพราะว่าอยู่ไส อยู่เมืองนอก หรืออยู่ประเทศไทย ถ้าคุณทำโตให้ลำบาก มันก็ลำบาก มิฉะนั้นอย่าเหมารวมเด้อ คุณอยากรวย คุณอยากมี คุณก็ต้องทำงาน ทุกคนที่มาอยู่เมืองนอกก็ทำงานหาเงินคือกัน คนที่มีผัวรวย ผัวให้เงินบ่ต้องทำงาน นั่นก็บุญวาสนาของเขา ฟ้าวมาปุ๊บก็ต้องปูพื้นฐานให้เจ้าของ มีงานเฮ็ดก็เป็นเงินของเจ้าของ อยากได้หยังก็ได้ อยากซื้อหยังก็ได้ซื้อ เชื่อบ่ว่าผู้หญิงคนใดที่ผัวให้อยู่บ้าน ผัวให้เงินใช้ ผัวน่ะก็ต้องคอนโทรลเงินแล้วว่าเอาไปใช้หยังแหน่ เหลือหลายปานใด หากคุณทำงานเองหาเงินเอง เงินที่คุณทำงานนั่น สามีนี่จะบ่ยุ่งนำจักบาทเลยเด้อจ้า